చికెన్ గ్రేవీ కర్రీ ఎలా తయారు చేసుకోవాలో ఇప్పుడు మనం చూద్దాం. ఇప్పుడు మనం కర్రీ ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ముందుగా స్టవ్ మీద బాండీ పెట్టుకొని దానిలో ఒక 2 గరిటెల నూనె వేయాలి. నూనె కొంచెం హీట్ ఎక్కిన తర్వాత మనం సన్నగా కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయ ముక్కల్ని ఆ నూనెలో వేయాలి. అవి కొంచెం గోల్డెన్ బ్రౌన్ కలర్లోకి వచ్చిన తర్వాత ఒక 3 ఉల్లిపాయలు తీసుకొని సన్నగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కలను కూడా దానిలో యాడ్ చేయాలి. దానిలో ఒక 2 రెమ్మల కరివేపాకు వేసి మొత్తం ఒకసారి కలుపుకోవాలి. ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చింది కదా, ఇప్పుడు వచ్చిన తర్వాత దానిలో మనం కొంచెం పసుపు, కారం, ఉప్పు తగినంత, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, ఈ మసాలా మొత్తం ఉల్లిపాయకి పట్టేలాగా ఒకసారి మొత్తం కలుపుకోవాలి. ఇలా ఆయిల్లోనే మసాలా వేయించుకుంటే మనకి పచ్చివాసన లేకుండా ఉంటుందండి కూర. ఇలా వేగింది కదా, వేగిన తర్వాత మనం టమాటా ముక్కల్ని కూడా దానిలో వేసేద్దాం. నేను ఇక్కడ ఒక 2 టమాటాలు తీసుకున్నానండి. టమాటా ముక్కల వల్ల గ్రేవీ చాలా బాగుంటుంది. ఇప్పుడు ఒక లిడ్ పెట్టేసి ఒక 5 మినిట్స్ టమాటాలని మగ్గనిద్దాం. ఇప్పుడు టమాటాలు మనకి మగ్గిపోయింది. ఇలా టమాటాలు మగ్గిన తర్వాత మనం పక్కనే శుభ్రం చేసి పెట్టుకున్న చికెన్ పీసెస్ ఉన్నాయి కదా, ఆ చికెన్ పీసెస్ని దానిలో వేసేద్దాం. ఇలా వేసిన తర్వాత మన కింద ఉన్న మసాలా మొత్తం ఆ చికెన్ పీసెస్కి పట్టేలాగా ఒకసారి మొత్తం కలుపుకోవాలి. ఆ చికెన్లో ఉన్న వాటర్తోనే ఆల్మోస్ట్ చికెన్ పీసెస్ 70% ఉడికిపోతాయండి. ఇప్పుడు ఇలా వాటర్ మనకి పైకి వస్తుంది చూడండి, చికెన్లోని వాటర్ ఆల్మోస్ట్ చికెన్లో ఉన్న వాటర్తోనే మగ్గిపోతుంది. ఇలా ఒకసారి మళ్ళీ కలుపుకున్నాము. కలుపుకున్న తర్వాత ఒక 1/2 గ్లాస్ వాటర్ దానిలో వేసుకోవాలి. వేసుకొని మళ్ళీ లిడ్ పెట్టుకున్న తర్వాత మనకి చికెన్ మసాలా ఉంటుంది కదా, చికెన్ మసాలా కూడా యాడ్ చేసుకోవచ్చు, అది ఆప్షనల్ అండి. ఇలా మొత్తం ఒకసారి కలుపుకున్నాము. ఇలా కలుపుకొని లిడ్ పెట్టుకొని ఒక 15 మినిట్స్ మగ్గనిద్దాము. 15 మినిట్స్ మగ్గిన తర్వాత మనకు ఆల్మోస్ట్ కూర దగ్గరకు అయిపోయింది. ఇప్పుడు కొత్తిమీర జల్లుకొని మనం కర్రీని సర్వింగ్ బౌల్లోకి తీసుకుందాం. కర్రీ ఎలా ఉందో ట్రై చేసి కమెంట్స్లో షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.